เกือบหลุดมือ สวัสดีพี่น้องป้องปายสุผู้ทุกคนครับ กลับมาพบกันอีกครั้งกับหนุ่มบ้านโคก มื้อนี้ก็พาพี่น้องมาเลาะยิงปลาอีกแล้วนะครับ ไม้เก่าแล้วครับ ปลานิลน้อยของเรา เมื่อก่อนนี้มาก็ได้หลายตัวอยู่นะครับ แต่มื้อนี้มาต้องพางเต็มที่พี่น้อง แดดไหม้หน้าผมเป็นแรคคูนเลยครับ โอ้โห ขึ้นตรงนี้เลยครับ ดำเลย เดี๋ยวไปดูว่าเราจะได้จักโตบ่มื้อนี้นะครับ เดี๋ยวเลาะกันเล่นกันไปเรื่อยๆครับ มื้อนี้นะครับ ก็ยิงมั่วคือเก่า อาศัยฟลุกนะครับ ปืนก็บ่รู้ว่ายาวเท่าใดนะครับ ผมก็ติดหยังไปทั่วเลยนะ ปีกก็บ่รู้นะครับว่าเท่าใดนะครับ ระยะชักนี่ก็บ่รู้คือกันนะครับ ลูกก็บ่รู้นะครับว่าจักมิลนะครับ แล้วก็ยาวเท่าใดก็บ่รู้นะครับ เดี๋ยวไปลองดูกัน มื้อนี้สิได้บ่ จ้ะ เดี๋ยวลุยกันไปเลยครับ มื้อนี้ครับ ยิงปลานี่แหละ ยังบ่ทันได้ออกไปหาผึ้งเนาะ โกโก้ โดนแล้วครับ แต้มแรกพี่น้อง อย่าหลุดเด้อ อย่าหลุด อย่าหลุด ยิงดอกแรกมันหลุดนะครับ มันอยู่ในป่าแล้วก็บ่จัง โอเค ไซส์สวยอยู่พี่น้อง ฝ่ามือ แต้มแรก เกี่ยว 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 เกือบหลุดมือ ไป เหรียญอ้อมเสาจ้อยพี่น้อง มา มา โอเค แต้มสอง ไซส์งามอยู่ โดนแล้วครับ แต้มสอง หวังว่าจะไม่หลุด อย่าวิ่งเข้าป่า เดี๋ยวหลุด โอเคพี่น้อง คัดเอาแต่งามนี่แหละนะครับ เกี่ยว แต้มสอง น่าจะโดนนะพี่น้อง อย่าหลุดเด้อ โอเค สามแล้ววะเนาะ ไป เข้าป่าหลุดจ้าพี่น้อง ออกมาห้วย มันสิหลุด เออ แต้มสี่แล้ววะครับ ตัวน้อยๆ นี่แหละ กินแซ่บเพิ่นว่า อึ๊บ เอาพันไปทั่วแล้ว โอเค อีกแต้มหนึ่งนะครับ ไป แต้มหนึ่งครับ น้อยๆ แน่ๆ ยิงเบิดละ เรียบร้อย แต่หม่องอยู่บ่มี หนึ่งแต้มครับพี่น้อง อันนู้นเจ้าถิ่นนะครับ อีกแต้มเอา อึ๊บ นี่เด้อครับ พี่น้อง ค่อยๆ ดึง ย่านหลุด โอ้โห พันไปทั่ว แทงมือ เข้าหลังเลยครับ เกือบข้าม เดี๋ยวได้ครับ ตื่นเต้น ตื่นเต้น ยิ่งตัวใหญ่ โอ้ ได้ไซส์เลยพี่น้อง แจ๋ว จัดไป แต้มที่เท่าไหร่บ่รู้ อย่ายุ่งเด้อ อย่ายุ่ง สายผมนี่มักยุ่งครับ ลุยต่อพี่น้อง กล้องบ่ทันพี่น้อง ถืกอยู่ แต่ติดอยู่ในป่าพุ้นครับ เฮ็ดแบบใดจังเฮา ดึงกะย่านหลุด ไว้นี่แหละเนาะ ไว้นี่แหละครับ บัดกลับบ้านก็ลงไปเอา หรือหลุดแล้ว เอา หลุดแล้วพี่น้อง โชคดี โชคดี หลุด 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 เข้าหัว เข้าหัว อ้วนอยู่ครับ ไซส์โอเคนะครับ เดี๋ยวไปอัปเดตผลงาน เดี๋ยวเรียกแม่บ้านมาเอาไปไว้ก่อนนะครับ มันจะเน่านะครับ ผมก็ได้เอาถุงอะไรมาใส่ งามอยู่ครับตัวนี้ครับ แจ๋ว ไป มาอัปเดตผลงานกันก่อนนะครับ เดี๋ยวช่วงแรกเดี๋ยวให้แม่บ้านมาเอาไปบ้านนะครับ มันสิเน่าครับ ผมก็ได้เอาหยังมาใส่ นี่ครับ ได้ตัวหามๆ มาอยู่ ไซส์ 5-6 ขีดเนาะพี่น้อง หนึ่ง สอง เห็นบ่ชัดเลยครับ เดี๋ยวให้แม่บ้านถ่ายรูปให้ สาม สี่ ห้า หก เจ็ด แปด เก้าตัวนะครับ อันนี้ครับผลงานรอบแรกเนาะ เดี๋ยวให้แม่บ้านเอามือถือถ่ายรูปไว้ให้ดูนะครับ รอบแรกว่าได้กี่ตัวนะครับ เดี๋ยวเราจะลุยกันต่อ ชั่วโมงแรกผ่านไป เดี๋ยวชั่วโมงที่สองเราจะได้ตัวหามอีกบ่พี่น้อง ก็ยิ่งถืกคือฟลุกนะครับ มั่วคือเก่า ไป วิ่งนำแต้มครับ ไซส์งามอยู่ จัดไป โดนอยู่ครับ เช้าก่อนอย่าหลุด โอเค โอ้ ไม่หลุดหรอก เข้ากลางตัวเลย โอ้ย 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 ยังมีเลือด ไซส์งามอยู่ครับ โอเค แจ๋ว ไปต่อ โอ้ย ลม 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 ลมนิดหน่อย ลมมาบ่เห็นปลาจ่อยพี่น้อง งาม งามมาแล้วนะ เดี๋ยวหลุด โอเค ไซส์งาม จัดไป อีกหนึ่งแต้มครับ น้อยใหญ่กับปลาแล้วเนาะ โดนครับ มันจะหลุดเด้อล่ะ โอ้ บ่หลุดดอก ปาด เข้าตาเลยพี่น้อง ครับ งามอยู่เนาะ โอเค เริ่มลมเริ่มร้อนแล้วพี่น้อง ปลาก็บ่ลอยแล้วนะครับ เดี๋ยวสิเลาะกลับบ้านดีกว่านะครับ ไปเรื่อยๆ เดี๋ยวดูไปเรื่อยๆ กลับบ้านเฮานะครับ มื้อนี้ก็ถือว่าหมานอยู่ในระดับหนึ่ง พอได้นะครับ ผลงานก็ได้จักโลจักโล เดี๋ยวจักตัว เดี๋ยวสรุปให้ดูนะครับ ไป รอไปพุ่นแล้วครับ กลับบ้านเฮา ไปพี่น้อง กลับบ้านดีกว่านะครับ ก็มันฮ้อนคักนะครับ แล้วก็ลมพร้อม ตอนนี้บ่มีปลาขึ้นแล้ว ก็ได้ส่ำที่เอาขึ้นให้ดูนี่นะครับ ก็พอได้กิน พอได้ขายแบ่งปันพี่น้องให้ไปกินเด้ จากเล็กจากน้อยนะครับ ก็อย่าว่ากัน ถ้าชื่นชอบก็อย่าลืมกดไลค์กดแชร์กดติดตามช่องหนุ่มบ้านโคกครับ เดี๋ยวมื้ออื่นอาจจะมาลองยิงอีกนะครับ มันมีตัวใหญ่อยู่ ไป กลับบ้านครับ